వెల్కమ్ టు తోటాస్ ఫుడ్ ఫ్యాక్టరీ. ఈరోజు మన ఛానల్లో అందరి ఫేవరెట్ చికెన్ బిర్యానీ రెసిపీ చేయబోతున్నాం. దీనికి కావాల్సిన పదార్థాలు 2 స్పూన్ సాల్ట్, 1/2 స్పూన్ పసుపు పొడి, 1 స్పూన్ కారం తక్కువ వేసుకోండి, మనం తర్వాత పచ్చిమిర్చి కూడా వేసుకుంటాం. 25 ml నెయ్యి, 100 ml నూనె, ఉద్దిపప్పు ఆవాలు తగినంత, బిర్యానీ ఆకు, చెక్క, లవంగం, అనాస పువ్వు, అల్లం వెల్లుల్లి పేస్ట్ 3 స్పూన్స్, పొడుగ్గా తరుక్కున్న 2 ఆనియన్స్, పుదీనా తగినంత, 10 పచ్చిమిర్చి, పొడుగ్గా తరుక్కున్న 6 టమాటాలు, కొత్తిమీర తగినంత తీసుకోండి. అరగంట పాటు ఉప్పు నీటిలో నానబెట్టుకున్న చికెన్ని తీసుకుంటున్నాను ఇక్కడ. ఇప్పుడే మీరు బియ్యంని నానబెట్టుకునేయండి. డబరా ఉంచుకొని అందులోకి ఆయిల్ పోసుకోండి. అలా ఆయిల్ పోసుకున్న తర్వాత నెయ్యిని యాడ్ చేసుకోండి అందులోకి. దాని తర్వాత ఇందులో ఉద్దిపప్పు ఆవాలు కొద్దిగా వేసుకోండి. ఇందులోకి తర్వాత పచ్చిమిర్చి వేయించి కొన్ని సెకండ్స్ పాటు వేయించండి. దాని తర్వాత పొడుగ్గా తరుక్కున్న ఆనియన్స్ మొత్తాన్ని ఇందులోకి వేసుకొని ఈ ఆనియన్స్ మనకు బ్రౌన్ కలర్గా మారేంత వరకు వేయించండి. దాని తర్వాత మనం 3 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ని ఇక్కడ వేసుకుంటాం. ఇలా అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్న తర్వాత బిర్యానీ ఆకు, పట్ట, లవంగం, అనాస పువ్వు ఇలాంటి బిర్యానీ స్పైసెస్ని వేసుకొని బాగా వేయించుకోండి. తర్వాత ఇందులోకి మనం పొడుగ్గా తరుక్కున్న టమాటాలన్నింటినీ వేసుకోండి. ఈ టమాటాలని బాగా మెత్తగా ఉడికేంత వరకు వేయించుకోండి. ఇలా మెత్తగా ఉడికిన తర్వాత ఇందులోకి మనం ఉప్పు నీటిలో నానబెట్టిన చికెన్ మొత్తాన్ని వేసుకుంటాం అన్నమాట. మీరు చికెన్ని కొద్దిగా పెద్ద సైజులో కొట్టించుకోండి. సో దానివల్ల మీకు బిర్యానీలో తినడానికి బాగుంటుంది. ఇలా నేను చికెన్ మొత్తం తీసుకున్న తర్వాత ఆ మసాలాల్లో నేను బాగా మిక్స్ చేస్తున్నాను. ఇలా మిక్స్ చేసిన తర్వాత అందులోకి సాల్ట్ అలాగే పసుపు కూడా వేసుకుంటున్నాను. ఇలా వేసుకొని దాన్ని మళ్ళీ బాగా మిక్స్ చేయండి. ఇలా మిక్స్ చేసిన తర్వాత ఒక 5 మినిట్స్ పాటు ప్లేట్ మూసి ఉంచండి. దాని తర్వాత ఇలా ఉడుకుతున్న స్టేజ్లో మనం ఇందులోకి పుదీనా, కొత్తిమీర కావాల్సినంత వేసుకొని బాగా మిక్స్ చేసుకుంటాము. వీటిని వేసుకోవడం వల్ల మీకు బిర్యానీకి మంచి ఫ్లేవర్ అనేది యాడ్ అవుతుంది అన్నమాట. ఇలా పుదీనా, కొత్తిమీర వేసుకొని బాగా మిక్స్ చేసుకోండి. ఆ తర్వాత కారం వేసుకోండి. ముందు పచ్చిమిర్చి వేసుకున్నాం కాబట్టి ఇప్పుడు మీరు కారం ఎక్కువ వేసుకోమాకండి, 1 టేబుల్ స్పూన్ వేసుకోండి, అది చాలు. బాగా మిక్స్ చేయండి. ఇలా మిక్స్ చేసిన తర్వాత ఒక 5 మినిట్స్ పాటు ప్లేట్ మూసి ఉంచండి. దాని తర్వాత అందులోకి 6 గ్లాసెస్ ఆఫ్ వాటర్ నేను యాడ్ చేస్తున్నాను. ఎందుకంటే నేను
3 గ్లాసెస్ ఆఫ్ రైస్ని తీసుకున్నాను. ఇక్కడ ఒక గ్లాస్ ఆఫ్ రైస్కి నేను 2 గ్లాస్ ఆఫ్ వాటర్ తీసుకుంటున్నాను. మరీ ఎక్కువ యాడ్ చేయమాకండి వాటర్ కూడా. ఇలా తీసుకున్న తర్వాత ఆ వాటర్లోకి మసాలా బాగా మిక్స్ అయ్యేలా కలుపుకుంటున్నాను. అలా కలుపుకునేసి ప్లేట్ మూసి ఉంచేయండి ఒక 5 మినిట్స్ పాటు. ఇప్పుడు మంట హై ఫ్లేమ్లో పెట్టుకోండి. 5 మినిట్స్ తర్వాత వాటర్ ఇలా ఉడుకుతూ ఉంటుంది. అందులోకి మనం 1 అవర్ పాటు నానబెట్టుకున్న రైస్ని వేసుకుంటాం. ఇక్కడ నానబెట్టుకున్న రైస్ మొత్తాన్ని ఇక్కడ మనం వేసుకుంటాము. అలా వేసుకున్న తర్వాత మసాలాలో బాగా కలిసిపోయేలా మిక్స్ చేయండి. ఆ తర్వాత మీరు ప్లేట్ పెట్టేసి 10 నిమిషాలు హై ఫ్లేమ్ మీద, 20 నిమిషాలు లో ఫ్లేమ్ మీద ఉంచండి బిర్యానీని. మీకు ఇలా గుమ్మగుమ్మలాడే బిర్యానీ రెడీ అయిపోతుంది అన్నమాట. దాన్ని మీరు ప్లేట్లోకి సర్వ్ చేసుకొని ఆనందంగా మీ ఫ్యామిలీతో పాటు కూర్చొని తినండి. ఈ వీడియో కానీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ.